피비린내와 썩어 들어가는 살점의 악취가 코를 찌를 듯 진동하는 어둡고 비좁은 방 안. 나는 턱 끝까지 차오르는 숨을 멈춘 채 덜덜 떨리는 손으로 짓무른 약초를 거칠게 지식이고 있었다. 뼈가 훤히 드러날 정도로 참혹하게 망가져버린 사내의 두 다리 위로 방금 끓여낸 독한 약재를 가차없이 쏟아붓자 짐승 같은 거친 신음이 고막을 찢을 듯 터져나오며 내 얇은 목을 거세게 짓누르는 차가운 소나기가 뱀처럼 옥죄어 왔다. 숨통이 끊어질 듯 막혀오는 끔찍한 고통 속에서도 나는 허공을 허우적거리는 대신 핏발 선눈으로 나를 집어삼킬 듯 노려보는 지아비의 앙상한 손목을 두 손으로 꽉 맞잡고 독하게 버텼다. 이따위 천박한 짓거리로 내 다리가 다시 나을 거라 생각하느냐. 차라리 당장 내 목을 졸라 죽여라. 어둠 속에서 번뜩이는 사내의 눈동자는 지독한 도끼를 품은 야차와도 같았으나 나는 억눌린 비명조차 억지로 삼켜내며 갈라진 쉰 목소리로 단호하게 내뱉었다. 당신이 원하든 원치 않든 이 다리를 기어이 살려놓을 것이니 그 대가로 모든 치료가 끝나는 날 반드시 내게 제 곁을 영원히 떠날 수 있는 휴서를 내어주셔야 합니다. 죽음보다 깊은 절망이 따리를 틀고 도살인이 저택에서 살아남아 온전히 내 두 발로 걸어나가기 위한 내 목숨을 건단 하나의 위험한 거래였다. 사내의 붉게 충혈되어 심하게 흔들리던 눈동자가 이내 허탈한 듯 차갑게 식어버리며 내 목을 강하게 조르던 손이 힘없이 바닥으로 툭 떨어졌다. 나는 목을 부여잡고 거친 숨을 몰아쉬며 피와 고름이 묻은 낡은 천조각으로 그의 다리를 다시 단단히 동여매기 시작했고 손끝에 닿는 핏기 없는 차가운 살갗의 감촉은 마치 한겨울 얼어붙은 강물 밑바닥을 만지는 것처럼 시리게 심장을 파고들었다. 캄캄한 안방의 갈갈이 찢어진 창호지 너머로 희미하게 새어 들어오는 푸스름한 달빛을 멍하니 바라보며 나는 대체 어쩌다 내 운명이 이토록 지독한 진흙탕 수렁에 빠져버린 것인지 터져 나오는 한숨을 억눌렀다. 안개가 매일같이 자욱하게 낀 산등성이 아래로 뱀처럼 굽이굽이 이어진 이 첩첩산 중의 마을은 예로부터 음기가 몹시 강하고 인심이 짐승처럼 흉포하여 웬만한 외지인들은 함부로 발을 들이지 않는 험지 중의 험지였다. 빚더미에 앉은 친정 식구들에 의해 내가 헐값에 팔리듯 시집온 이 집안은 본래 뼈대 있는 양반가로 한때는 나는 새도 단숨에 떨어뜨릴 만큼 위세가 대단했으나 가문의 장손이자 나의 지아비가 될 사내가 알 수 없는 끔찍한 사고로 두 다리를 잃고 폐인이 되어버린 후로는 밤낮 없이 곡소리가 끊이지 않는 스산한 흉가처럼 변해버린 지 이미 오래였다. 이 흉물스럽고 썩어빠진 집구석에서 네가 살아남을 길은 오직 저 병신이 된 서방의 더러운 시중을 들며 평생 쥐죽은 듯 바닥에 엎드려 있는 것뿐이다. 비좁고 낡은 가마에 나를 강제로 우겨 넣으며 친정 숙부가 침을 튀기며 뱉었던 모진 저주 같은 그 말이 귓가에 환청처럼 맴돌 때면 나는 억장이 무너져 내리는 참담한 고통에 남몰래 혀를 깨물며 피눈물을 삼켜야만 했다. 굶주림에 이성을 잃고 허덕이던 친정 식구들은 푼도는 전 몇 냥에 나를 이사지나 다름없는 무덤으로 매몰차게 떠밀었고 나는 반항 한 번 제대로 하지 못한 채 도살장에 억지로 끌려가는 가엾은 짐승처럼 이 무서운 산골짜기로 홀로 들어와야 했다. 시댁의 어르신들은 창백하게 질려 핏기 없는 얼굴로 들어선 나를 마치 언제 병들어 죽어 나갈지 모르는 불길한 재물이라도 보듯 위아래로 훑어보며 싸늘한 눈초리로 비웃음을 흘렸다. 여인으로서 일생에 단 한 번 입어볼 붉은 혼례복은커녕 물 한 그릇 떠놓은 제대로 된 초례상조차 치르지 못한 채 나는 도착하자마자 곧바로 지독한 탕약 냄새와 썩은 내가 진동하는 어두컴컴한 골방으로 가차없이 떠밀려 들어갔다. 등 뒤로 무거운 나무 방문이 쿵 소리를 내며
거칠게 닫히고 바깥에서 무쇠 자물쇠가 덜컥거리며 채워지는 소리가 들려왔을 때 나는 비로소 내게 더 씌워진 이 가혹한 운명의 족쇄가 얼마나 무겁고 차가운 것인지를 뼈저리게 실감하며 차가운 맨바닥에 주저앉고 말았다. 그 습하고 냉기도는 골방에서 처음 마주한 지아비의 몰골은 한때 세상을 호령하며 검을 휘둘렀을 장부의 늠름한 기계가 산산조각 나 흉측하게 일그러진 그야말로 원한과 저주에 찬 끔찍한 괴물과도 같았다. 오랜 시간 감지 않아 짐승의 털처럼 헝클어진 머리칼 사이로 형형하게 빛나는 퀭한 눈빛은 세상을 향한 지독한 증오와 자조로 얼룩져 붉게 타오르고 있었고 두꺼운 이불 밖으로 흉하게 비어져 나온 두 다리는 앙상하게 말라 비틀어진 채 검붓게 말라붙은 핏자국과 시퍼렇게 골마 터진 상처들로 온통 뒤덮여 있어 차마 두 눈을 똑바로 뜨고 쳐다볼 수조차 없는 참혹한 형상을 빚어내고 있었다. 겁에 질려 벌벌 떨면서도 조심스레 다가서려는 내 쪽을 향해 머리맡에 놓여있던 묵직한 노쇠 요강을 단숨에 집어던지며 당장 내 더러운 눈앞에서 썩 꺼지지 못할까 하고 악을 쓰며 포효하던 그 짐승 같은 울부짖음은 아직도 내 귓가에 생생히 남아 매일 밤 심장을 날카롭게 후벼 파는 듯하다. 둔탁한 파여름과 함께 단단한 흙벽에 부딪힌 요강이 찌그러지며 날카로운 파편이 내 이마를 거칠게 스치고 지나갔고 뜨겁고 붉은 피가 눈가를 타고 뺨으로 뚝뚝 흘러내렸지만 나는 비명 한 번 지르지 않은 채 찢어진 치맛자락을 꽉 움켜쥐고 그 자리에 돌부처처럼 우두커니 서서 그 지독한 광기를 온몸으로 받아내야만 했다. 혼인이라는 이름의 형벌이 내려진 그날부터 시작된 나의 끔찍한 하루하루는 마치 날이 시퍼렇게 선작두이를 맨발로 춤추며 걷는 것과 같이 위태롭고 처절한 핏빛 지옥의 연속이었다. 온 집안에는 깊은 밤이 찾아올 때마다 짐승이 울부짖는 듯한 처절한 비명과 함께 집기들이 산산조각 부서지는 소리가 끊이지 않았고 오랫동안 이 집을 지키던 하인들조차 귀신을 본 듯 벌벌 떨며 안채 근처에는 그림자조차 얼씬도 하지 않으려 했으니 결국 반쯤 미쳐버린 사내에 끔찍한 뒤치닥거리를 하는 것은 온전히 버림받고 천대받는 나의 몫이 되어버리고 말았다. 나리채 밝기도 전칠흑 같은 어둠을 뚫고 일어나 살을 내는 듯 차가운 새벽 이슬을 맞으며 험준한 뒷산 절벽으로 기어 올라가 독사가 득실거리고 가시 돋친 독초가 무성한 바위 틈새를 미친 듯이 뒤져가며 부러진 뼈를 붙이는 대그토록 귀하다는 전설 속의 약초를 홀로 캐는 것이 나의 유일하고도 고된 일과였다. 날카로운 나뭇가지와 가시에 손등이 무참히 찢어지고 뾰족한 돌부리에 채여 집신이 뚫린 맨발에서 검붉은 피가 배어나와 흙을 적셔도 나는 고통을 잊은 채 입술을 깨물며 깎아지른 절벽을 악착같이 기어올랐다. 내 손톱 밑은 언제나 새까만 진흙과 굳어버린 피로 처참하게 엉망이었고 치맛자락은 거친 덤불에 갈기갈기 찢겨 너덜너덜해져 상여 뒤를 따르는 곡비의 몰골보다도 훨씬 처참하고 비참했다. 위험천만한 산길을 지나 온몸이 땀과 피로 범벅이 된 채 처소로 돌아오면 단 한숨을 돌릴 틈도 없이 매캐한 장작 연기를 들이마셔가며 좁은 아궁이 앞에 쪼그려 앉아 부채질을 하며 독한 탕약을 정성스레 다려야만 했다. 부글부글 끓어오르는 낡은 약탕기에서 뿜어져 나오는 지독하게 쓴 내음이 코를 찌르고 매운 연기에 눈물이 핑 돌아 시야가 흐려졌지만 나는 기침을 참아내며 부채질을 멈추지 않고 불길을 세밀하게 조절했다. 조금이라도 끓이는 정성이 부족하면 애써 캔 약효가 떨어질세라 뜬 눈으로 가마솥 앞을 지키며 밤을 꼬박 지새우는 일도 허다했고 타오르는 불티가 튀어 가녀린 손목에 벌건 화상을 입어도 찬물에 대충 열기만 식힌 뒤 다시 무거운 약사발을 들고 그 지옥 같은 사내의 방으로 숨죽여 들어가야만 했다. 역겨운 진물이 줄줄 흐르고
썩은 냄새가 진동하는 그의 망가진 다리를 뜨거운 수건으로 조심스레 닦아낼 때면 밤새도록 한순간도 끊이지 않는 지아비의 모진 욕설과 미친 듯한 폐악을 고스란히 귓전으로 감내하며 마음을 다스려야 했다. 이런 부질없는 짓거리를 밤낮으로 한다고 이미 죽어 문드러진 뼈가 다시 붙을 줄 아느냐. 기녀보다 못한 천박하고 가증스러운 연꼴도 보기 싫으니 당장 나가 우물에 빠져 죽어라. 그의 악에 바친 조롱 섞인 매도와 함께 거침없이 날아오는 발길질과 그릇 파편들에 온몸이 시퍼런 멍투성이가 되었음에도 나는 그저 입술을 피가 철철 나도록 꽉 깨물며 묵묵히 곪은 상처의 피고름을 짜낼 뿐이었다. 하지만 겉으로 보이는 나의 한없이 순종적이고 가련한 모습과는 달리 내 깊은 속내에는 그 어떤 폭력과 모욕으로도 절대 꺾일 수 없는 지독한 생존의 의지와 오기가 시퍼런 도깨비불처럼 활활 거세게 타오르고 있었다. 내가 뼈가 부서지는 듯한 이 모진 수모를 묵묵히 견디며 그의 썩어가는 다리를 고치려 미친 듯이 혈안이 된 것은 결코 지아비를 향한 여인의 얄팍한 애정이나 부질없는 부덕 따위가 아니었다. 시댁의 그 어느 누구도 이 끔찍하게 망가져버린 불쌍한 장손을 진심으로 가엾게 여기거나 걱정하여 돌보지 않는다는 소름 끼치는 사실을 내가 너무도 일찍 눈치채버렸기 때문이다. 오히려 탐욕에 눈이 먼 늙은 친척들과 잔혹한 시부모는 그가 하루빨리 더러운 숨을 거두어 세상을 떠나기만을 기다리며 가문에 남은 비옥한 전답과 숨겨진 막대한 재산을 온전히 자신들이 독차지하게 되기만을 매일 밤 은밀히 바라고 있다는 끔찍한 진실을 나는 알게 되었다. 겉으로는 조카를 안타까워하며 눈물을 흘리는 척하면서도 인적이 드문 방앗간 뒤에 숨어 수군거리며 대체 언제쯤 저 질긴 목숨줄이 끊어질지 내기조차 서슴지 않는 그들의 악독한 뱀 같은 웃음소리를 우연히 엿들은 날, 나는 겉만 번지르르한 이 집안 전체가 썩은 내가 진동하는 거대한 무덤이라는 것을 명확히 뼛속 깊이 인지했다. 이 숨막히는 구렁텅이와 음모가 판치는 지옥에서 나를 끝까지 지켜줄 이는 오직 가여운 나 자신뿐이었고, 내가 이 저주받은 집안을 무사히 빠져나가 족쇄 없는 자유로운 몸이 되기 위해서는 역설적이게도 나를 가장 끔찍하게 괴롭히는 이 망가진 사내를 온전하게 다시 살려내야만 했다. 그가 당당히 두 다리로 걷게 되어 잃어버린 집안의 실권과 재산을 완벽하게 되찾게 되는 날, 나를 부당하게 속박하고 있는 이 저주받은 혼인이라는 굴레를 영원히 끊어낼 수 있는 유일한 합법적인 증서, 즉 내 이름이 적힌 휴서를 받아내는 것만이 내 목숨을 건 험난한 여정의 유일한 목표이자 동아줄이었던 것이다. 그렇게 짐승에 썩은 내를 패부 깊숙이 견디며 지옥 같던 3개월의 끔찍한 시간이 뜬 눈으로 속절없이 흘러가던 어느 깊고 어두운 밤이었다. 불길한 먹구름이 하늘을 새까맣게 뒤덮고 거센 비바람이 금방이라도 낡은 창틀을 부숴버릴 듯 미친 듯이 뒤흔들었으며 시퍼런 번개가 눈을 뜰 수 없이 번쩍이며 핏자국 낭자한 방 안을 섬뜩하게 비추던 몹시도 흉흉하고 두려운 밤이었다. 나는 여느 때처럼 고통의 짐승처럼 몸부림치는 그의 차가운 다리를 거칠어진 손으로 주무르며 낮에 천신만고 끝에 피를 흘리며 깎아지른 절벽에서 캐온 가장 귀한 약초를 지식여 만든 독한 흑색 연고를 상처 부위에 조심스레 펴바르고 있었다. 바로 그 숨막히는 순간 코를 찌르는 거친 약재의 뜨거운 기운이 막혀있던 핏줄을 타고 깊숙이 스며드는가 싶더니 상처를 매만지던 내 손끝에 마치 하늘이 내린 기적처럼 아주 미세한 근육의 떨림이 희미하게 전해져 왔다. 오랜 세월 피가 한 방울도 통하지 않아 죽은 겨울나무 둥치처럼 차갑고 뻣뻣하게 굳어있던 사내의 발끝이 하늘을 두 갈래로 찢는 벼락이 치는 거대한 굉음과 함께 찰나의 순간 파르르 경련을 일으키며
생명을 얻은 듯 스스로 꿈틀거린 것이다. 나는 심장이 쿵하고 멎어버릴 듯한 거대한 충격과 환희에 너무 놀라 숨을 크게 들이켜며 덜덜 떨리는 손에 꽉 쥐고 있던 묵직한 사기 약사발을 그만 바닥에 툭 떨어뜨리고 말았다. 쨍그랑거리는 날카로운 파열음이 정적을 깨며 사기 그릇이 바닥에서 산산조각 나 사방으로 흩어졌고 막 끓여내어 김이 모락모락 나는 뜨거운 약물이 튀어내 낡고 해진 치맛자락을 순식간에 검붉게 물들였다. 날카로운 사기 파편 하나가 집신 사이로 드러난 발등에 깊숙이 밝혀 붉은 피가 꿀럭이며 새어나왔지만 나는 살이 베인 끔찍한 통증조차 전혀 느끼지 못한 채 미친 사람처럼 두 눈을 부릅뜨고 그의 앙상한 발목을 두 손으로 강하게 부여잡았다. 방금 전 손끝에 닿았던 그 미세한 떨림이 결코 피로에 지친 나의 헛것이 아니었음을 증명하듯 그의 말은 종아리 근육이 다시 한번 미세하게 그러나 이전보다 훨씬 분명하고 강렬한 힘을 쥐고 움찔거리며 내 굳은 손바닥을 힘껏 밀어내는 것이 온몸의 감각을 통해 생생히 느껴졌다. 느껴지십니까? 서방님, 똑똑히 보십시오. 방금 이 다리가 그토록 차갑게 죽어있던 이 굳어버린 두 다리가 분명히 제 스스로 움직였습니다. 지난 3개월간 홀로 뼈를 깎으며 참아왔던 억눌린 감정과 서러움이 화산처럼 폭발하며 쏟아지는 뜨거운 눈물을 주체하지 못하고 짐승처럼 덜덜 떨리는 목소리로 악을 쓰듯 소리치자 언제나 죽음에 짙은 그림자가 깔려 무기력과 분노뿐이던 사내의 두 눈에도 도저히 믿을 수 없다는 듯 거대한 경악과 극심한 혼란의 빛이 거세게 소용돌이치기 시작했다. 그는 이빨을 꽉 깨물고 고통스러운 신음을 짐승처럼 흘리며 뼈만 남은 두 팔로 힘겹게 상체를 일으켜 세우더니 피가 도는 자신의 두 다리와 눈물과 재로 엉망이 된 내 얼굴을 번갈아 쳐다보며 믿기지 않는 듯 거친 숨을 몰아쉬었다. 사내에 맹렬하게 흔들리는 동공 속에서 잿더미를 뚫고 피어오르는 희미하지만 분명한 생의 불꽃을 마주하는 그 순간 나는 우리의 그 끔찍하고도 절박했던 뒷방에서의 거래가 결코 나 홀로 꾸는 헛된 망상이 아니었음을 온몸에 털이 곤두서는 전율과 함께 확신할 수 있었다. 나는 상처에서 붉은 피가 뚝뚝 흐르는 맨손으로 그의 점점 따뜻해지는 다리를 더욱 꽉 움켜쥐며 내일 아침 저 첩첩산중 너머로 붉은 태양이 떠오르면 나를 숨막히게 가두고 있던 이 지독한 운명의 쇠사슬을 산산이 부숴버릴 핏빛보다 붉은 거대한 반격이 비로소 시작될 것임을 직감하고는 피가 맺히도록 결연히 아래 십수를 꽉 깨물었다. 새벽의 푸스름한 여명이 찢어진 창호지 틈을 타고 넘어와 밤새 피비린내와 짙은 약초 냄새로 찌들어 있던 방안을 차갑고 스산하게 비추고 있었다. 밤낮 없이 피를 토하는 심정으로 매달려온 나의 지독한 정성이 마침내 야속한 하늘에 닿기라도 한 것인지 죽은 겨울나무 둥치처럼 뻣뻣하게 굳어있던 지아비의 두 다리에는 어젯밤의 기적 같은 떨림이 결코 헛것이 아니었다는 것을 증명하듯 점차 미지근한 온기가 돌고 창백한 살갗 아래로 희미하게 남아 푸른 핏줄이 붉어져 오르기 시작했다. 밤새 단 한숨도 자지 못한 채 깨진 사기 그릇 파편에 깊게 베인 발등의 상처를 더러운 천조각으로 대충 동여매고 쉼없이 그의 종아리를 주무르던 나는 거칠어진 손끝으로 뚜렷하게 전해져 오는 그 생경하고도 벅찬 생명에 박동에 터져나오는 안도의 한숨을 남몰래 삼켜내며 피가 나도록 꽉 깨물었던 아래 십수를 간신히 늦추었다. 그러나 천신만고 끝에 끔찍한 병상을 털고 일어날 희망을 찾게 된 지아비의 태도는 나의 가슴을 칼로 도려내는 것처럼 알 수 없이 차갑고도 냉혹하기 그지없었다. 짐승처럼 울부짖던 광기와 발작이 한풀 꺾인 대신 그는 초점 없는 서늘한 눈동자로 얼룩진 천장만을 뚫어지게 응시할 뿐 밤새도록
자신의 썩은 다리를 붙잡고 사투를 벌인 나를 향해 고맙다는 따뜻한 말 한마디는커녕 눈길조차 단 한 번 주지 않았다. 목이 타니 찬물이나 한 그릇 떠오너라. 얼쩡거리며 시야를 가리지 말고 당장 비켜서라. 갈라진 목소리로 무심하게 내뱉는 그의 얼음장 같은 명령에 나는 흠칫 놀라 어깨를 떨었지만 이내 묵묵히 고개를 숙이고 방을 빠져나오며 차라리 이 차가운 무관심이 미친 듯이 물건을 집어던지며 패악을 부리던 어제보다는 낫다며 스스로의 처참한 처지를 자조적으로 위로할 뿐이었다. 그가 나를 벌레 보듯 무시하고 잔인하게 냉대할수록 내 가슴속 깊은 곳에서는 오직 이 저주받은 지옥 같은 집안에서 완벽하게 탈출하겠다는 독한 생존의 의지만이 시퍼런 나를 세우며 더욱 벼려지고 있었다. 그의 굳은 다리가 완전히 나아 두 발로 당당히 땅을 딛고서는 그날 시댁의 그늘에서 벗어나 내게 자유를 약속하는 단 한 장의 휴서를 기어이 받아내고야 말겠다는 그 절박한 일념 하나만이 쓰라린 상처와 극심한 굶주림을 견디게 하는 유일한 진통제였다. 부엌 아궁이 앞에 쭈그려 앉아 매캐한 연기를 들이마시며 새로 지어 올릴 탕약을 끓이는 동안에도 나는 활활 타오르는 붉은 불꽃을 응시하며 훗날 내가 이 집 문지방을 넘으며 지어 보일 차가운 미소를 수십 번이고 머릿속으로 그리며 끓어오르는 설움을 억지로 짓눌렀다. 얼마 지나지 않아 병신이 되어 평생을 누워 지낼 줄 알았던 장손의 다리에 기적처럼 감각이 돌아왔다는 흉흉한 소문이 마치 역병처럼 순식간에 저택 안의 모든 담장을 타고 넘어 친척들의 귀에까지 은밀히 들어갔다. 고요하던 아침의 정적을 무참히 깨뜨리며 쾅하는 굉음과 함께 안방의 낡은 문짝이 거칠게 열어젖혀졌고 코를 찌르는 사양 냄새와 번쩍이는 비단옷을 휘감은 시어머니와 탐욕스러운 친정 숙부가 마치 사냥감을 노리는 일이 때처럼 눈에 핏발을 세운 채 방 안으로 우르르 몰려들어왔다. 그들의 번뜩이는 눈동자 속에는 조카의 병세가 호전되었다는 것에 대한 기쁨이나 안도감 따위는 단 한 줌도 찾아볼 수 없었으며 오직 자신들이 독차지하려던 가문의 막대한 권력과 숨겨진 재산을 고스란히 빼앗길지도 모른다는 극심한 공포와 경악만이 흉측하게 일그러진 얼굴 위로 노골적으로 드러나 있었다. 아이고, 세상의 만상에 우리 불쌍한 조카가 정령 하늘의 보살핌으로 다시 다리를 움직이게 되었단 말이더냐. 숙부는 짐짓 눈물을 훔치는 신용을 하며 과장된 목소리로 통곡을 늘어놓았지만 이불 밖으로 드러난 사내의 종아리, 근육이 미세하게 꿈틀거리는 것을 직접 두 눈으로 확인하는 순간 그의 주름진 인매가 분노와 낭패감으로 파르르 떨리는 것을 나는 똑똑히 목도했다. 방 한구석에 무릎을 꿇고 엎드려 있던 나를 향해 획 고개를 돌린 시어머니의 날카로운 눈초리에는 마치 내장까지 꿰뚫어 볼 듯한 지독한 살기가 등등하게 서려 있었고 그녀는 당장이라도 내 머리채를 휘어잡아 쥐어뜯을 듯한 기세로 성큼성큼 다가와 숨 막히는 압박감을 내뿜으며 방 안의 공기를 얼어붙게 만들었다. 내년이 대체 무슨 삿된 주술과 저주를 부렸기에 다 죽어가던 저 아이의 다리가 갑자기 흉측하게 꿈틀거린단 말이냐. 필시 내년이 무당년들을 몰래 불러들여 집안의 기운을 망치고 요사스러운 짓거리를 한 것이 틀림없다. 시어머니의 입에서 터져나온 억지스러운 모함과 도끼 서린 비난은 너무도 터무니없고 악독하여 나는 순간 숨을 들이켜며 고개를 번쩍 들었지만 변명할 틈조차 주지 않고 날아온 거친 손찌검에 뺨을 정통으로 얻어맞고 소리를 내며 차가운 방바닥으로 내동댕이 쳐졌다. 입안이 터져 비릿한 핏물이 혀끝을 맴돌았으나 나는 비명 한 번 지르지 않고 독하게 입술을 꽉 깨물며 흩어진 머리칼 사이로 나를 매섭게 내려다보는 시어머니의 번들거리는 눈빛을 똑바로 마주보며 끝까지 지지 않고 버텼다.
그들은 어떻게든 지아비의 기적적인 회복을 나의 요사스러운 흑마술이나 더러운 관계로 몰아세워 나를 이 집안에서 영영 쫓아내고 병든 조카를 다시 완벽한 고립 속에 가두려는 악랄한 수작을 부리고 있음이 명백했다. 밤낮 없이 산을 쏘다니며 약초를 캔답시고 집안의 귀한 재물과 은전을 훔쳐다 외간 남자들과 음탕하게 놀아나며 약값을 빼돌린 것을 내가 모를 줄 알았더냐. 당장 이 발칙하고 천박한 년을 끌어내어 마당에 꿀려라 숙부에 입에서 나온 입에 담지도 못할 끔찍하고 억울한 누명에 가슴이 갈기갈기 찢어지는 듯한 모멸감이 밀려왔지만 나는 눈물조차 보이지 않으려 덜덜 떨리는 주먹을 꽉 쥐고 손톱이 살을 파고들도록 힘을 주며 그저 입을 굳게 다물었다. 거친 사내종들의 억센 소나기에 머리채와 팔다리를 무자비하게 붙잡힌 채 나는 짐승처럼 질질 끌려나가 얼음장처럼 차가운 겨울 바람이 몰아치는 안채에 넓은 마루 밑 맨바닥에 내동댕이 쳐졌다. 뾰족한 자갈들이 무릎을 날카롭게 파고들고 칼날 같은 삭풍이 얄고해진 저고리 틈새로 무자비하게 스며들어 온몸의 뼈마디가 얼어붙는 듯한 고통에 시달렸지만 저 멀리 안방에 열린 문틈 사이로 나를 무심하게 내려다보고 있는 지아비의 서늘한 눈빛을 의식하며 나는 꼿꼿하게 허리를 세우고 짐짓 태어난 척 버텨냈다. 하인들이 들고 온 굵고 억센 몽둥이가 바람을 가르며 내 연약한 등과 어깨를 자비 없이 내리칠 때마다 뼈가 부서지는 듯한 둔탁한 소리와 함께 끔찍한 고통이 전신을 강타했고 피가 맺힌 입술 사이로 기어이 억눌린 신음이 터져나왔지만 나는 끝내 살려달라는 애원이나 억울하다는 변명 따위는 단 한마디도 입 밖으로 꺼내지 않았다. 내리치는 매질이 20대를 넘어가며 얇은 소복 등판이 찢겨 붉은 피가 배어나와 처참하게 얼룩질 즈음 안방의 어두운 그림자 속에 우두커니 앉아 그 모든 참혹한 광경을 침묵으로 방관하던 지아비의 차갑고 메마른 목소리가 마침내 정막을 깨고 마당에 울려 퍼졌. 아침부터 시끄러운 곡소리가 고막을 찌르니 두통이 일어 견딜 수가 없습니다. 그깟 천한년의 숨통을 끊어놓듯 내다 버리든 내 알바 아니나 제발 내 눈앞에서 저 소란스러운 짓거리 좀 당장 멈추어 주십시오. 나를 변호하거나 가엾게 여겨 목숨을 구해주는 것이 아니라 그저 소음이 귀에 거슬린다는 이유로 그 끔찍한 폭력을 중단하라는 그의 지독하게 잔인하고 얼음장 같은 말 한마디에 나의 심장은 마치 시퍼런 비수의 심장 한가운데를 깊숙이 찔린 듯 난도질당해 산산이 부서져 내렸다. 어머니와 숙부는 조카의 예기치 않은 서늘한 호통에 흠칫 놀라 서로의 눈치를 슬금슬금 살피더니 서방이 저리도 꼴 보기 싫다며 치를 떠니 오늘 목숨을 건진 줄 알아라. 이 요망하고 더러운 년하고 앙칼지게 쏘아붙이고는 하인들을 거느리고 서둘러 자리를 떴다. 온몸이 피투성이가 된 채 차가운 흙바닥에 버려진 나는 온몸의 뼈마디가 산산조각 난 듯한 극심한 고통에 몸을 제대로 가누지 못하고 바들바들 떨면서도 저 멀리 문이 쾅 닫히며 자취를 감춘 지아비의 방 쪽을 향해 증오와 오기가 뒤섞인 핏발선 눈을 부릅뜨며 속으로 처절하게 되뇌었다. 그래, 당신이 아무리 나를 벌레 취급하고 내 피눈물을 외면한다 해도 상관없다. 나는 기어코 당신의 그 두 다리를 온전히 걷게 만들어 내 자유를 적은 휴서를 당신의 그 오만한 얼굴에 집어던지고 미련 없이 떠나갈 테니까. 매질로 인해 살이 터지고 피가 엉겨붙어 고열에 시달리면서도 나는 다음 날 새벽이 밝자마자 다시 절뚝이는 다리를 이끌고 독사가 우글거리는 험한 절벽을 기어오르며 약초를 캐는 미친 짓을 결코 멈추지 않았다. 부러진 갈비뼈가 폐부를 찌르는 듯한 고통에 숨을 쉴 때마다 피 섞인 기침이 터져 나왔지만 나는 손톱이 다 빠져 피가 철철 흐르는 손으로 단단한 바위 틈새를 파헤쳐 기어이
지아비의 다리에 발을 진귀한 약뿌리를 캐내고야 말았다. 상처투성이의 몸으로 부엌에 엎드려 밤새도록 약을 다리고 그의 방에 들어가 묵묵히 피고름을 짜내며 굳은 근육을 풀어주는 나의 지독한 모습은 마치 인간의 한계를 초월하여 오로지 복수와 생존만을 위해 움직이는 처절하고도 기괴한 귀신과도 같아 이젠 하인들조차 내 눈길을 피하며 두려움에 떨게 만들었다. 시간이 흐르고 나의 살을 깎는 헌신적인 치료가 거듭될수록 지아비의 망가졌던 다리는 하루가 다르게 놀라운 회복력을 보이며 거짓말처럼 힘이 붙기 시작했고 마침내 며칠 뒤 그는 지팡이에 의지한 채 비틀거리며 스스로 자리에서 일어나 방안을 서너 발자국 걷는 엄청난 기적을 만들어냈다. 쿵쿵하고 바닥을 울리며 둔탁하게 울려 퍼지는 그의 발걸음 소리는 가문의 재산을 삼키려던 악독한 친척들에게는 파멸을 알리는 사형 선고의 북소리와 같았고 내게는 이 지옥 같은 진흙탕에서 벗어날 날이 머지않았음을 알리는 구원의 종소리처럼 벅차고도 짜릿하게 귓가를 때렸다. 그러나 스스로의 두 발로 서게 된 그는 예전보다 한층 더 거대하고 위압적인 산처럼 내 앞에 그림자를 드리웠고 나를 내려다보는 그의 깊이를 알 수 없는 새까만 눈동자는 예전의 분노 대신 알 수 없는 기묘하고 끈적한 소유욕과 차가운 침묵으로 일관하여 나의 숨통을 묘하게 조여오고 있었다. 어느 깊은 밤 그의 다리에 마지막 연고를 펴바르고 피로에 지쳐 자리에서 일어서려던 순간 지팡이를 짚고 서 있던 그가 갑자기 소뚜껑 같은 커다란 손으로 내 얇은 손목을 부서질 듯 꽉 움켜쥐어 나는 외마디 비명을 삼키며 그 자리에 얼어붙고 말았다. 내년이 내 다리를 낫게 했다고 해서 이 집안의 안주인 행세라도 할 수 있을 거라 착각하지 마라. 넌 그저 빚에 팔려온 천한 놀이개일 뿐이다. 그의 뜨겁고도 거친 숨결이 내 뺨을 스치며 내뱉어진 잔인한 독설은 명백한 경고이자 협박이었으나 나는 조금도 물러서지 않고 그의 핏발 선눈을 똑바로 응시하며 서늘한 조소와 함께 얼음장 같은 목소리로 당당하게 맞받아쳤. 안주인 자리 따위는 개나 주라 하십시오. 서방님, 제가 이 지옥불에서 당신의 썩은 다리를 살려낸 것은 오직 저 문 밖으로 당당히 걸어나가기 위한 휴서 한 장 오직 그 종이 조각 하나를 위해서였음을 부디 잊지 마시길 바랍니다. 나의 단호하고도 도끼서린 대답에 그의 거칠게 요동치던 눈동자가 순간 미세하게 흔들리더니 알 수 없는 지독한 혼란과 분노 그리고 기묘한 아쉬움이 뒤섞인 복잡한 빛을 띠며 내 손목을 잡은 소나기에 더욱 강한 힘을 주었다. 그렇게 한참 동안이나 서로의 숨소리조차 들릴 만큼 가까운 거리에서 팽팽하게 맞부딪히던 우리의 시선은 창밖에서 불어온 세찬 겨울 바람이 문풍지를 찢어질 듯 때리는 소리에 산산이 흩어졌고 그는 이내 거칠게 내 손을 뿌리치고는 아무 말 없이 등을 돌려 깊고 어두운 침묵의 바다로 침잠해버렸다. 다가올 폭풍의 전야처럼 겉으로는 무겁고 숨막히는 고요가 저택을 짓누르고 있었지만 완벽한 회복을 눈앞에 둔 지아비의 차가운 등 뒤에서는 가문을 탐하는 악인들의 최후의 발악과 음모가 독사처럼 은밀하게 따리를 틀며 나를 겨냥한 치명적인 덫을 치밀하게 준비하고 있었다. 나는 매일 밤 다가오는 그와의 약속된 이별의 시간을 초조하게 손꼽아 기다리며 밤마다 해진 보따리에 얼마 남지 않은 내 초라한 옷가지들을 차곡차곡 싸매며 이 지긋지긋한 악몽의 끝을 조용히 그러나 그 어느 때보다 결연하게 준비해 나가고 있었다. 거칠고 무거운 쇠장식이 달린 안채에 거대한 문짝이 귀를 찢는 듯한 파열음을 내며 산산조각 나듯 열어젖혀지고 횃불을 든 수십 명의 사내들이 시퍼런 칼날을 번뜩이며 내가 웅크리고 있던 비좁은 골방으로 흡사 굶주린 일이 때처럼 밀어닥쳤다. 당장 이요망하고
독한 년의 머리채를 끌어내어 마당 한가운데 꼴려라. 귀청을 때리는 친정 숙부의 악에 바친 고함 소리와 함께 억센 하인들의 소나귀가 쉴 틈도 없이 내 가녀린 어깨와 헝클어진 머리칼을 무자비하게 움켜쥐었고 나는 비명조차 지를 새 없이 차가운 흙바닥 위로 짐승처럼 질질 끌려나갔다. 살을 에이는 듯한 칠흑 같은 겨울밤의 삭풍이 찢어진 소복 틈새를 날카롭게 파고들며 온몸을 얼어붙게 만들었지만 내 콧속을 찌르는 것은 바람 냄새가 아니라 활활 타오르는 송진, 횃불의 매캐한 연기와 곧 벌어질 끔찍한 사륙을 예고하는 듯한 짙은 피비린내였다. 사방을 대낮처럼 붉게 밝힌 수십 개의 횃불 아래 넓은 마루 위에는 탐욕으로 번들거리는 눈빛에 숙부와 핏기가 싹 가신 채 부들부들 떨고 있는 시어머니가 마치 염라대왕이라도 된 양 오만한 자태로 나를 섬뜩하게 내려다보고 있었다. 쿵하는 둔탁한 소리와 함께 오칠이 된 묵직한 나무 상자 하나가 내 멍든 무릎 앞 차가운 흙바닥 위로 거칠게 내동댕이 쳐졌고 뚜껑이 열리며 그 안에서 쏟아져 나온 것은 짙은 보라색을 띠고 역겨운 썩은 내를 풍기는 정체불명의 기괴한 독초 덤이었다. 하늘이 두렵지도 않더냐 밤낮으로 지아비를 간호하는 척 위선을 떨더니 감히 저주받은 맹독을 다려 먹여 장손의 숨통을 영영 끊어놓으려 한 이 천하의 몹쓸 악독한 연하 숙부는 손가락질을 하며 길길이 날뛰었고 그의 과장된 호통 소리는 깊은 밤 저택의 서늘한 정적을 갈갈이 찢으며 내게 씌워진 억울한 누명의 무게를 한층 더 무겁고 치명적으로 짓누르고 있었다. 온몸의 뼈마디가 부서질 듯한 극심한 고통과 수치심 속에서도 나는 덜덜 떨리는 주먹을 꽉 쥐고 바닥에 흩어진 그 자줏빛 독초를 핏발선 눈으로 매섭게 뚫어지게 응시하며 터질 듯이 요동치는 심장 박동을 차갑게 억눌렀다. 저것은 내가 험준한 산비탈을 헤매며 목숨을 걸고 캐온 약초가 아니라 서방님의 몸속에 수년 동안 은밀하게 축적되어 온 치명적인 음독의 기운을 역으로 중화시키기 위해 극소량만 사용해야 하는 맹독성 약재인 천수호였으며 누군가 내 처소에 몰래 숨겨두고 나를 독살범으로 몰아가기 위해 파놓은 악나라고도 치밀한 덧침이 너무도 명백했다. 이 천박한 년이 끝까지 입을 다물고 기를 쓰는구나. 여봐라, 당장 전연의 주리를 틀고 살점이 떨어져 나갈 때까지 장형을 쳐서 그 끔찍한 죄상을 낱낱이 자백하게 만들어라. 시어머니의 표독스러운 명령이 떨어지기가 무섭게 두 명의 건장한 사내종이 굵고 거친 밧줄을 들고 내 양팔을 부러뜨릴 듯이 뒤로 꺾어 결박하기 시작했다. 억센 밧줄이 여린 살갗을 파고들어 붉은 피가 배어나오는 끔찍한 통증에도 나는 결코 비굴하게 고개를 숙이거나 살려달라며 눈물을 흘리며 애원하지 않았고 오히려 흩어진 머리칼 사이로 횃불처럼 형형하게 타오르는 눈빛을 빛내며 마루 위의 무리들을 향해 서늘한 조소를 머금은 채 입을 열었다. 무지몽매한 자들의 눈에는 그저 사람을 죽이는 맹독으로만 보이겠으나 이 약재는 서방님의 뼈와 혈관 깊숙한 곳까지 썩어 들어가게 만든 그 지독한 무명독을 해독할 수 있는 유일한 열쇠라는 것을 정녕 모르신단 말씀이십니까? 나의 낭낭하고도 흔들림 없는 목소리가 차가운 밤 공기를 가르며 쩌렁쩌렁하게 울려 퍼지자 방금 전까지 기세등등하게 나를 죽이려 들던 숙부의 얼굴이 순식간에 잿빛으로 하얗게 질리며 그의 번들거리던 두 눈동자의 숨길 수없는 극심한 공포와 당혹감이 파도처럼 거세게 소용돌이치는 것을 나는 결코 놓치지 않았다. 지난 3년간 서방님의 탕약에 매일같이 밀양의 독을 타서 서서히 그 육신을 병신으로 만들고 가문의 실권을 집어삼키려 한 진짜 짐승만도 못한 역적이 과연 누구인지 저 하늘과 땅이 알고 이곳에 모인 귀신들이 똑똑히 지켜보고 있을 것입니다.
핏물이 맺힌 입술을 지식이며 내뱉은 나의 단호하고도 치명적인 폭로는 마치 잔잔한 호수에 거대한 바위를 집어던진 것처럼 저택 안의 공기를 순식간에 얼어붙게 만들었고, 횃불을 든 하인들조차 믿을 수 없는 끔찍한 진실 앞에 서로의 눈치만 살피며 들고 있던 몽둥이를 슬그머니 바닥으로 내려놓기 시작했다. 이 무슨 천인 공노할 헛소리냐. 당장 저 미친년의 입을 틀어막고 혀를 뽑아버리지 못할까. 극도의 불안감에 사로잡힌 숙부가 이성을 잃고 짐승처럼 울부짖으며 마루에서 뛰어내려 직접 내 목을 조르려 달려드는 그 찰나의 순간, 안채 깊은 곳에서 육중한 문이 열리는 소리와 함께 둔탁하지만 너무도 일정하고 위압적인 발걸음 소리가 어둠을 찢고 천천히 울려 퍼지기 시작했다. 쿵쿵쿵. 마치 사신의 낫이 바닥을 긁으며 다가오는 듯한 그 소름 끼치도록 무거운 발소리에 마당을 채우고 있던 모든 이들의 시선이 일제히 소리의 진원지인 어두운 회랑 쪽으로 얼어붙은 듯 쏠렸고, 거친 숨을 몰아쉬며 내게 달려들던 숙부마저 마치 벼락을 맞은 사람처럼 제자리에 뻣뻣하게 굳어버렸다. 짙은 어둠을 밀어내고 너울거리는 붉은 횃불의 그림자 속에서 서서히 모습을 드러낸 자는 다리가 썩어 문드러져 평생을 구더기처럼 기어 다녀야 할 줄로만 알았던 나의 지압이, 아니, 이 거대한 가문의 진정한 주인이자 한 마리의 맹수인 장손 그 자체였다. 흐트러짐 없는 단정한 흑색 비단 도포 자락을 펄럭이며 지팡이조차 없이 온전하게 두 다리로 단단히 땅을 딛고 선 그의 압도적인 거대한 체구와 뿜어져 나오는 서늘한 살기는 그 자리에 있던 모든 이들의 숨통을 단숨에 끊어놓을 만큼 끔찍하게 두렵고도 경이로운 것이었다. 횃불의 붉은 빛이 그의 날카로운 턱선과 차갑게 가라앉은 칠흑 같은 눈동자를 기괴하게 비추었고, 그는 마치 벌레를 내려다보는 듯한 서늘하고도 경멸 어린 시선으로 무릎이 꺾인 채 덜덜 떨고 있는 숙부를 향해 천천히, 아주 천천히 걸음을 옮겼다. 숙부께서는 어찌 이리도 성급하게 굴어 스스로 파놓은 무덤으로 걸어 들어가시는 겐. 가가, 내가 아직 두 눈을 시퍼렇게 뜨고 살아있는데 내 철을 이리 함부로 다루다니, 이는 나에 대한 명백한 반역이자 가문의 기강을 능멸하는 짓이 아니오. 낮고 부드럽게 깔린 그의 음성에는 칼날보다 더 날카로운 도끼가 서려 있었고, 그 차가운 목소리가 밤 공기를 타고 흐르는 순간 숙부는 마침내 버티지 못하고 다리에 힘이 풀려 털썩 주저앉으며 짐승처럼 헐떡이기 시작했다. 나는 포승줄에 묶인 채 바닥에 쓰러져 그 믿기지 않는 광경을 멍하니 올려다보며 이 모든 것이 내가 꿈꿔온 기적인지 아니면 더 깊고 끔찍한 지옥으로 향하는 새로운 문이 열린 것인지 극심한 혼란에 빠져들었다. 사내가 가볍게 손을 들어 올리는 순간 놀랍게도 지붕 위와 담장 너머의 짙은 어둠 속에서 수십 명의 검은 복면을 한 무사들이 부엉이처럼 소리 없이 내려앉아 순식간에 마당을 둥글게 포위하며 숙부와 시어머니, 그리고 그들의 수하들을 서늘한 칼끝으로 완벽하게 제압해버렸다. 그것은 결코 하루아침에 급조된 세력이 아니라 지아비가 오랜 세월 뒷방의 병신 행세를 하며 뼈를 깎는 고통과 굴욕을 참아내는 동안 은밀하게 밖으로 서신을 보내어 자신의 수족들을 다시 모으고 키워낸 피나는 인내와 치밀한 복수의 거대한 결과물이었음을 나는 직감할 수 있었다. 복면의 무사 중 하나가 숙부의 면전에 피로 얼룩진 두꺼운 장부 하나와 숙부의 수하로 일하던 청부살인업자의 잘린 목을 거칠게 집어던졌고, 둔탁한 파열음과 함께 굴러가는 끔찍한 수급을 확인한 순간 마루 위에 있던 시어머니마저 혼절하며 비참하게 쓰러지고 말았다. 이 장부 안에는 숙부가 지난 3년간 나의 탕약에 맹독을 타도록 의원을 매수하고
가문의 재산을 빼돌려 사병을 양성하려 한 모든 역모의 증거가 낱낱이 기록되어 있소이다. 나를 독살하려다 실패하자 이제는 나를 살려낸 유일한 은인인 내 처에게 그 알량한 누명을 씌워 입을 막으려 한 그 알량하고도 역겨운 수작은 이제 여기서 끝이오. 사내의 목소리는 한치의 흔들림도 없이 잔인할 만큼 평온했지만 그 이면에 소용돌이치는 지독한 사리와 분노는 주변의 공기마저 팽팽하게 얼어붙게 만들었고 숙부는 바닥에 엎드려 짐승 같은 오열을 터뜨리며 살려달라고 애원했지만 사내는 그저 차가운 비웃음만을 흘릴 뿐이었다. 핏물이 낭자한 끔찍한 처단의 현장 한가운데서 나는 비로소 그가 나를 그토록 차갑게 대하고 벌레 보듯 무시했던 이유가 나를 혐오해서가 아니라 숙부의 날카로운 감시망 속에서 나를 향한 공격을 돌리고 완벽한 복수에 칼날을 갈기 위한 소름 끼치는 위장이었음을 뼈저리게 깨닫고 등골이 오싹해졌다. 저 역겨운 자들의 입에 재갈을 물리고 당장 지하 감옥에 쳐넣어 쥐새끼 한 마리 접근하지 못하게 하라. 날이 밝는 대로 가문의 율법에 따라 그 사지를 찢어 광장에 내걸 것이다. 사내의 무자비하고 서늘한 명령이 떨어지기가 무섭게 복면 무사들은 자비 없이 숙부와 혼절한 시어머니를 질질 끌고 어둠 속으로 사라졌고 마당에 가득 차 있던 횃불들마저 하나둘씩 꺼지며 오직 차가운 달빛만이 핏자국이 얼룩진 텅 빈 마당과 홀로 꿇어앉은 나를 창백하게 비추고 있었다. 폭풍우가 휩쓸고 지나간 듯한 그 지독한 정막 속에서 온전히 두 발로 선 거대한 그림자가 천천히 내게로 다가와 내 앞에 무릎을 굽히고 앉아 거칠고 굳은 살이 박인 커다란 손으로 밧줄에 묶인 내 여린 팔목을 조심스레 그러나 결코 피할 수 없는 강한 힘으로 감싸 쥐었다. 단칼에 밧줄이 끊어져 나가고 자유를 찾은 두 팔이 바닥으로 힘없이 툭 떨어졌지만 온몸의 기력이 쇠진하여 나는 그저 멍한 시선으로 내 앞에서 나를 깊고 짙은 눈동자로 내려다보는 지아비의 얼굴만을 뚫어지게 올려다볼 뿐이었다. 서방님의 병환도 완벽히 나았고 가문을 위협하던 악인들도 모두 처단하셨으니 이제 저와 하신 그 위험하고도 절박했던 약속을 지키실 차례입니다. 갈라진 입술을 힘겹게 달싹이며 내뱉은 내 목소리는 피로에 지쳐 가늘게 떨리고 있었지만 그 안에 담긴 자유를 향한 갈망과 휴서를 요구하는 굳은 결연한 만큼은 한겨울의 서리발보다도 차갑고 단호하게 빛나고 있었다. 나는 이 숨 막히는 지옥에서 그를 구원해낸 대가로 마땅히 받아야 할 나의 권리이자 유일한 생명줄인 그 종이조각 하나를 받기 위해 두려움에 떨면서도 그의 시선을 결코 피하지 않고 꼿꼿하게 허리를 세웠다. 그러나 나의 단호한 요구에도 불구하고 그의 입가에는 차가운 미소 대신 묘하게 일그러진 지독한 갈증과 채워지지 않는 소유욕이 뒤섞인 기이한 감정이 희미하게 떠오르더니 이내 굳게 다물려 있던 그의 입술이 열렸다. 이 지독한 진흙탕 속에서 내 썩어가는 다리를 붙잡고 피눈물을 흘리며 나를 다시 살려낸 것이 오직 나를 버리고 떠나기 위함이었다니. 참으로 잔인하고도 지독한 여인이 아니요. 그의 크고 뜨거운 손이 내 뺨을 타고 흐른 차가운 핏자국을 느리게 엄지손가락으로 닦아내는 그 순간 콧속으로 밀려드는 짙은 사약 냄새와 비릿한 피 냄새에 섞인 사내의 채취는 내 심장을 거세게 옥죄어오며 알 수 없는 거대한 공포와 불안감을 동시에 증폭시켰다. 나는 본능적으로 고개를 돌려 그의 손길을 피하려 했지만 그의 커다란 소나기는 내 턱을 단단히 쥐고 자신의 시선 안에 나를 완벽하게 가두어 한치의 틈도 허락하지 않았다. 약속은 약속입니다. 제가 서방님을 살려드리면 반드시 휴서를 써주시겠다 하신 그 맹세를 어찌 한 입으로 두말하려 하십니까? 나의 목소리는 점차 격앙되어 원망과 분노로 얼룩졌지만
산에는 오히려 내 발버둥이 즐겁다는 듯 짙은 눈썹을 치켜 올리며 특유의 서늘하고도 나직한 음성으로 귓가에 속삭이듯 내뱉었다. 내가 그대에게 약속한 것은 내 두 다리가 완벽하게 나아 내 두 발로 당당히 설 수 있을 때 휴서를 주겠다는 것이었소. 허나 보시오. 내 다리는 아직 그대의 지독한 손길이 없이는 온전히 밤을 지새울 수조차 없이 뜨겁게 타오르고 있으니 어찌 치료가 끝났다 할 수 있겠소. 그것은 명백한 억지이자 나를 이 저택에 영원히 묶어두려는 그만의 오만하고도 잔혹한 핑계였으나 그의 눈동자 깊은 곳에서 일렁이는 소름 끼칠 만큼 강렬한 집착의 불꽃을 마주한 순간 나는 내가 풀어놓은 짐승이 결코 순한 양이 아니라 세상을 집어삼킬 무자비한 괴물이었음을 뼈저리게 깨달아야만 했다. 여봐라, 안주인께서 많이 다치고 놀라셨으니 당장 가장 따뜻한 별채로 모시고 뜨거운 물을 받아 상처를 씻어 올려라. 내 처의 털끝 하나라도 상하게 하는 자는 그 누구를 막론하고 능지처참을 면치 못할 것이다. 사내가 허공을 향해 우렁차게 명을 내리자 어디선가 수십 명의 몸종들이 개미떼처럼 몰려와 덜덜 떨고 있는 나를 조심스레 그러나 결코 거부할 수 없는 힘으로 부축하여 화려하게 장식된 안채에 가장 깊숙하고 내밀한 방으로 억지로 이끌었다. 이러지 마십시오. 나라, 내 발로 걸어 나갈 것이다. 나는 악을 쓰며 발버둥 쳤지만 이미 내 육신은 한계에 다다라 솜털처럼 가벼웠고 나를 애워싼 하인들의 태도는 이전의 멸시가 아니라 하늘을 울저러보듯 극도의 경외와 공포에 질려있어 나는 속수무책으로 화려한 지옥의 중심부로 끌려 들어가고 있었다. 따뜻한 온기가 감도는 호화로운 탕에 몸을 담그고 향기로운 모란꽃이 피 띄워진 물로 씻겨지는 동안에도 내 심장은 마치 얼음물에 담긴 듯 차갑게 식어 거칠게 박동치고 있었고 상처 위로 발라지는 진귀한 연고의 부드러운 감촉조차 내게는 시퍼런 족쇄를 채우는 형틀처럼 소름 끼치게 다가왔다. 나를 벌레 취급하던 이 저택의 하인들이 머리를 조아리며 최고급 비단옷을 입혀주고 기름진 음식을 대령하는 이 기괴하고도 호화로운 대접은 나를 자유의 몸으로 풀어주기 위한 환송의 의식이 아니라 새로운 맹수에게 바쳐질 화려한 제물로 꾸며지는 끔찍한 과정임을 나는 너무도 잘 알고 있었다. 나는 촉감이 부드러운 붉은 비단 치마를 꽉 움켜쥔 채 방금 전 핏물이 낭자했던 마당에서 나를 올가매던 지아비의 그 짐승 같은 눈동자를 떠올리며 끊임없이 덜덜 떨리는 숨을 몰아쉬었다. 촛불이 일렁이는 별채의 고요한 방 한가운데 홀로 남겨진 나는 굳게 닫힌 거대한 미닫이 문을 원망스럽게 쳐다보며 이 화려한 감옥에서 벗어날 수 있는 단 하나의 열쇠인 휴서를 어떻게든 탈취하거나 끝까지 맞서 싸워 얻어내야만 한다는 독한 결의를 다시 한번 시퍼렇게 다졌다. 바깥에서는 무사들이 철통같이 방을 호위하는 묵직한 발걸음 소리가 끊임없이 들려왔고 멀리서 들려오는 겨울바람 소리는 마치 내가 스스로 살려낸 괴물의 거친 숨소리처럼 내 귓가를 섬뜩하게 맴돌고 있었다. 이제 육신의 병을 고치기 위한 끔찍한 피의 사투는 끝이 났으나 진정한 자유를 얻기 위해 저 오만하고 집착에 찬 사내의 마음을 굴복시켜야 하는 내 목숨과 영혼을 건 진짜 숨 막히는 전쟁은 바로 오늘 밤이 밀실에서부터 끔찍하게 다시 시작되고 있었던 것이다. 쿵쿵 멀리서부터 다시 들려오는 그 익숙하고도 소름 끼치는 둔탁한 발걸음 소리가 별채의 회랑을 울리며 점점 내 방 쪽으로 다가오기 시작했고 그 소리는 마치 내 심장 박동과 동화되어 가슴을 터뜨려 버릴 듯 거세게 요동치게 만들었다. 굳게 닫혀있던 방문의 실루엣 너머로 산처럼 거대한 사내의 그림자가 드리워지고 덜컥하는 소리와 함께 문고리를 잡는 묵직한 마찰음이
고막을 찢을 듯 날카롭게 파고드는 순간 나는 치맛자락 속의 은장도를 꽉 틀어쥐고 자리에서 벌떡 일어섰다. 피비린내 나는 복수를 끝마치고 피를 흠뻑 뒤집어 쓴 맹수가 이제는 오롯이나 하나만을 자신의 완벽한 소유물로 삼기 위해 벼려진 이빨을 드러내며 문을 열고 들어오려는 바로 그 숨막히는 찰나 나는 거대한 운명의 소용돌이 한가운데로 스스로 몸을 던질 처절한 채비를 모두 마친 채 숨을 깊게 들이켰다. 칠흑 같은 어둠이 짙게 깔린 별채에 밀실한 가늘게 흔들리는 촛불만이 내가 꽉 움켜쥔 은장도의 서늘한 칼날 위로 위태로운 빛을 던지고 있었다. 나는 언제든 도망칠 수 있도록 피 묻은 치맛자락을 찢어 만든 작고 초라한 보따리를 품에 꽉 안은 채 숨소리조차 내지 않으려 아래 십수를 지식이며 문 밖의 동정을 살피고 있었다. 향로에서 피어오르는 독한 사양 냄새가 코끝을 찌르고 심장 박동은 마치 커다란 북을 찢을 듯이 귓가에서 거세게 요동쳤으며 등줄기를 타고 흐르는 식은땀이 차갑게 식어가는 것을 느끼며 나는 다가올 거대한 폭풍을 직감한 짐승처럼 온몸의 신경을 곤두세웠다. 멀리서부터 들려오던 둔탁하고도 일정한 발걸음 소리가 마침내 내가 머무는 처소에 굳게 닫힌 문 앞에서 멈춰 섰을 때 내 심장은 그대로 얼어붙어 바닥으로 곤두박질 치는 듯한 극심한 공포와 아득한 긴장감에 휩싸였다. 한치의 흔들림도 없이 온전한 두 발로 땅을 딛고 선 그 거대하고 위압적인 존재감이 얇은 창호지 한 장을 사이에 두고 숨막히게 전해져 왔고 나는 품에 안은 보따리를 더욱 강하게 끌어안으며 이 지옥 같은 곳에서 벗어날 유일한 희망인 휴서를 반드시 얻어내고야 말겠다는 독한 결의를 다시 한번 시퍼렇게 다졌다. 바깥의 삭풍이 거세게 몰아치며 문풍지가 구슬프게 우는 소리조차 사내의 무겁고도 거친 숨소리에 묻혀버린 듯 주변의 모든 공기가 팽팽하게 당겨진 활시위처럼 터질 듯한 압박감으로 나를 질식시킬 것만 같았다. 바로 그 숨막히는 찰나 고막을 찢는 듯한 거대한 굉음과 함께 단단하게 잠겨있던 육중한 나무 문짝이 통째로 부서지며 산산조각 난 채방 안으로 처참하게 내동댕이 쳐졌다. 짐승의 포효와도 같은 끔찍한 파열음과 함께 날카로운 나무 파편들이 사방으로 튀어오르고 차가운 겨울의 광풍이 한꺼번에 방 안으로 밀어닥치며 타오르던 촛불들을 순식간에 집어삼켜 밀실은 짙고 기괴한 어둠 속으로 곤두박질 쳤다. 나는 외마디 비명을 삼키며 뒤로 주춤 물러섰고 찢겨나간 문틀 너머로 달빛을 등지고 선체 마치 지옥 밑바닥에서 기어 올라온 야차처럼 끔찍한 살기를 뿜어내는 사내의 거대한 실루엣을 마주하며 전신이 사시나무 떨리듯 극심하게 요동치는 것을 느꼈다. 거친 숨을 몰아쉬며 문지방을 넘어선 사내는 과거 썩은 다리를 이끌고 바닥을 기어다니던 그 비참하고 나약했던 폐인의 모습은 온데간데 없이 완벽하게 회복된 맹수의 탄탄한 근육과 뼈대를 과시하며 압도적인 공포로 방 안에 공기를 장악했다. 그의 헝클어진 머리칼 사이로 번뜩이는 칠흑 같은 눈동자는 굶주린 이리처럼 붉은 핏발이 서 있었고 그 시선이 내가 품에 안고 있는 초라한 보찜에 닿는 순간 그의 얼굴은 묘하게 일그러지며 도저히 형용할 수 없는 지독한 분노와 파괴적인 광기로 무섭게 타올랐다. 피비린내와 밤이슬의 차가운 냉기 그리고 짙은 사양 냄새가 섞인 그의 채취가 코를 찌를 듯이 밀려들자 나는 본능적으로 뒷걸음질을 치며 치맛자락 속에 숨겨두었던 은장도에 손잡이를 터질 듯이 꽉 움켜쥐었다. 이 야밤에 홀로 짐을 꾸려 대체 어느 곳으로 쥐새끼처럼 도망치려 하셨소. 나의 사랑스럽고도 지독한 부인, 사내의 입술을 비집고 흘러나온 목소리는 한겨울 얼음장보다 차가우면서도 끈적한 소름을 유발할 만큼 기괴하게 낮고 부드러웠으나 나는 덜덜 떨리는 다리에
억지로 힘을 주어 버티고 서서 그의 번뜩이는 시선을 똑바로 마주 보며 도끼를 품은 목소리로 받아쳤다. 도망이라니요. 저는 그저 서방님과 제가 맺었던 처음이자 마지막인 그 약속 제 목숨을 걸고 당신의 다리를 살려낸 대가로 제게 자유를 주시겠다던 그 휴서를 받아 이 저주받은 집을 당당히 걸어 나가려는 것 뿐입니다. 내 단호한 대답에 사내는 기가 찬다는 듯 헛웃음을 터뜨리더니 바닥에 흩어진 문짝의 파편을 커다란 발로 무자비하게 짓밟으며 내 쪽을 향해 한 걸음 또 한 걸음 짐승처럼 거리를 좁혀오기 시작했다. 그가 한 발짝씩 다가올 때마다 쿵쿵하고 방바닥을 울리는 둔탁한 진동은 마치 사형대에 오르는 내 심장 박동과 완벽하게 일치하여 끔찍한 공포를 배가시켰지만 나는 물러서지 않고 고개를 빳빳하게 쳐들었다. 가문을 위협하던 역적 무리들을 모두 처단하시고 온전한 두 발로 서시어 권력을 되찾으셨으니 이제 당신에게 저는 그저 불쾌한 과거의 흉터이자 쓸모없는 놀이개에 불과하지 않습니까? 당장 제게 휴서를 내어주시고 저를 이 그릇에 판고 지옥에서 영원히 놓아주십시오. 피를 토하듯 절규하는 내 외침이 좁은 방 안을 처절하게 울렸으나 사내는 걸음을 멈추기는커녕 오히려 입가에 서늘하고도 잔인한 조소를 머금은 채 순식간에 내 코앞까지 다가와 그 거대한 그림자로 나를 완벽하게 집어삼킬 듯이 덮쳐왔다. 쓸모없는 놀이개라니 그대가 내게 어떤 존재인지 아직도 그 영악한 머리로 깨닫지 못했단 말이오. 사내는 커다란 손을 뻗어 내 가녀린 턱을 부서질 듯 꽉 움켜쥐고는 거칠게 위로 치켜 올리며 나를 꿰뚫어 볼 듯한 지독하게 짖고 어두운 눈동자로 내 흔들리는 시선을 올가매듯 가두었다. 모두가 내 다리가 썩어 문드러졌다며 나를 벌레 취급하고 내 목숨줄이 끊어지기만을 기다리며 비웃을 때 오직 너 하나만이 피투성이가 된 맨발로 험산을 타며 내 더러운 피고름을 빨아내고 나를 이승으로 멱살 잡아 끌어올렸지. 헌데 이제 와서 나를 살려놓고 호련히 떠나겠다니 그것이 가당키나 한 소리라 생각하느냐. 그의 입술 사이로 새어나오는 뜨거운 숨결이 내 창백한 뺨을 태울듯이 스치고 지나갔고 그 안에 담긴 지독한 집착과 일그러진 열망은 내 숨통을 단숨에 조여오는 올가미처럼 끔찍하게 소름 끼치는 것이었다. 나는 그의 억센 소나기에서 벗어나려 고개를 미친 듯이 흔들며 악을 쓰듯 소리쳤다. 당신을 살린 것은 알량한 부부의 정이나 연민 따위가 아니라 오직 내 이름이 적힌 휴서 한 장을 얻어 내 목숨을 부지하기 위한 지독한 거래였을 뿐입니다. 제발 헛된 망상을 버리시고 당장 저를 이 집에서 내보내 주십시오. 허나 나의 그 모진 말들은 사내의 분노를 가라앉히기는커녕 오히려 잠자던 맹수의 영린을 건드린 듯 그의 두 눈동자를 더욱 무시무시한 핏빛 광기로 물들게 만들었다. 내년에 그 알량한 생존 본능이 죽어가는 나를 다시 숨쉬게 했고 내 심장을 다시 뛰게 만들었으니 나를 완벽하게 고쳐놓고 무책임하게 도망치려는 내년의 그 이기적인 시도야말로 천인공노할 가장 큰 죄악임을 어찌 모른단 말이냐. 그의 낮고 으르렁거리는 듯한 끔찍한 책망에 나는 전신이 마비되는 듯한 공포를 느끼며 덜덜 떨리는 손으로 치맛자락 속에 감춰두었던 날카로운 은장도를 뽑아들어 그의 넓은 가슴팍을 향해 미친 듯이 겨누었다. 가까이 오지 마십시오. 한 발자국이라도 더 다가오면 이 칼로 당신의 숨통을 끊어버리거나 제 목을 찔러 자결해버릴 것입니다. 제발 저를 놓아주십시오. 서늘한 칼끝이 달빛에 반사되어 섬뜩한 은빛 섬광을 뿜어냈고 내 두 손은 제어할 수 없이 사시나무처럼 덜덜 떨리고 있었으나 사내는 내 목숨을 건 절박한 위협 앞에서도 단 한치의 미동도 없이 기괴할 만큼 차갑고
고요한 미소를 지어 보일 뿐이었다. 이윽고 그가 조금의 망설임도 없이 맨손으로 불쑥 손을 뻗어 날이 시퍼렇게 선 은장도의 칼날을 꽉 움켜쥐는 경악스러운 돌발 행동을 저지르자 나는 극심한 충격에 휩싸여 차마 비명조차 지르지 못하고 숨을 헉 들이켰다. 날카로운 칼날이 그의 두꺼운 손바닥 살갗을 무자비하게 파고들며 순식간에 검붉은 피가 꿀럭거리며 솟구쳐 올랐고 그 뜨거운 핏방울들이 내 창백한 손등과 낡은 치맛자락 위로 뚝뚝 떨어져 내리며 끔찍한 파여름을 만들어냈다. 보아라, 내 몸에 흐르는 이 뜨거운 피조차 내년이 독초를 씹어가며 밤낮 없이 끓여먹인 그 지독한 정성의 결과물이니 내 육신은 이미 뼛속 깊은 곳까지 내년의 흔적으로 처참하게 오염되어 버렸단 말이다. 고통조차 느끼지 못하는 듯 평온한 얼굴로 자신의 피를 내게 과시하며 속삭이는 그의 음성은 이미 인간의 이성을 상실한 괴물의 끔찍한 연가와도 같았다. 나는 칼자루를 쥔 손에 힘이 풀려 털썩 주저앉을 뻔하였으나 사내는 억센 힘으로 은장도를 내 손에서 가차없이 빼앗아 저 멀리 방구석으로 집어 던져버리고는 내가 품에 안고 있던 초라한 보따리마저 난폭하게 낚아채어 허공에 흩뿌렸다. 쨍그랑거리는 금소금과 함께 은장도가 굴러가고 밤새워 기워 만든 나의 낡은 저고리와 몇 푼 안 되는 은전들이 차가운 방바닥 위로 눈꽃처럼 처참하게 쏟아져 내리며 내가 수없이 꿈꿔왔던 자유와 희망의 조각들이 그의 무자비한 발밑에서 갈기갈기 찢겨나갔다. 안 돼. 내 짐, 내 유일한 희망을 나는 이성을 잃고 비명을 지르며 바닥에 흩어진 옷가지들을 주워 모으려 엎드렸으나 사내는 소뚜껑 같은 손으로 내 허리를 낚아채어 순식간에 내 몸을 번쩍 들어 올려 짐승처럼 거칠게 밀어붙였다. 차가운 흙벽에 등이 강하게 부딪히며 숨통이 끊어질 듯한 고통이 밀려왔고 사내의 거대하고 뜨거운 몸뚱이가 내 위로 산처럼 겹쳐지며 나를 완벽하게 옴짝달싹 못하게 짓눌러 왔다. 내년이 그토록 원하던 휴서 따위는 이 세상 어디에도 존재하지 않으며 네가 발을 디딜 수 있는 유일한 세상은 이제 내 품속뿐이다. 내 양 손목을 한 손으로 틀어쥐고 머리 위로 강하게 억압한 채 그는 피가 뚝뚝 떨어지는 다른 한 손으로 내 흐트러진 머리칼을 쓸어 넘기며 지독한 열기에 휩싸인 눈동자로 나를 내려다보았다. 그의 뜨거운 숨결이 내 입술에 닿을 듯 말 듯 위험하게 맴돌았고 나는 짐승의 아가리 속에 갇힌 가여운 먹잇감처럼 덜덜 떨며 그 거대한 절망의 무게를 온몸으로 받아내야만 했다. 당신은 미쳤습니다. 이것은 사랑이나 보온이 아니라 저를 향한 끔찍한 저주이자 지독한 족쇄일 뿐입니다. 나는 마지막 남은 힘을 쥐어짜내어 눈물을 쏟아내며 발버둥을 쳤으나 그는 요지부동의 바위처럼 끄떡도 하지 않은 채 도리어 기괴한 만족감에 찬 미소를 지으며 내 귓가에 입술을 바짝 가져다 대었다. 그래, 미쳐도 단단히 미쳤지. 어둠 속에서 썩어가던 나를 빛으로 끌어낸 내년의 그 지독한 도끼에 중독되어 내 숨소리조차 없이는 단 하루도 살아갈 수 없는 병신이 되어버렸으니 말이다. 그의 목소리는 갈라지고 탁했으나 그 안에 담긴 깊고 깊은 소유욕과 병적인 집착은 마치 수천 개의 거미줄처럼 내 영혼을 칭칭 감아 숨을 쉴 수조차 없게 만들었다. 나를 완벽하게 고쳐놓고 떠나려 한 내년의 그 오만하고도 끔찍한 죄악의 대가는 네가 숨을 거두는 그날까지 내 곁에 처박혀 매일 밤 나의 이 지독한 갈증을 달래고 평생을 바쳐 죗값을 치르는 것으로 갚아야 할 것이다. 사내의 잔혹하고도 뜨거운 선고가 밀실의 차가운 공기를 가르고 내 심장에 시퍼런 비수처럼 꽂히는 순간 나는 비로소 내가 그토록 필사적으로 도망치려 했던 지옥의 문이 닫히고 그보다 훨씬 거대하고
도저히 빠져나갈 수 없는 화려하고 끔찍한 집착의 감옥이 새로이 열렸음을 뼈저리게 깨달았다. 폭풍우가 몰아치는 칠흑 같은 어둠 속에서 그는 내 반항을 무참히 짓밟듯 거칠고도 뜨거운 입술로 내 비명을 완벽하게 틀어막았고, 피냄새와 사향향이 뒤섞인 그의 거대한 열기 속으로 나의 모든 의지와 희망은 속절없이 산산조각 나며 깊고 깊은 나락으로 속절없이 추락해 가고 있었다. 이곳을 떠나 평범한 촌부로 살아가려던 나의 소박하고도 간절했던 꿈은 그가 휘두르는 무자비한 권력과 맹목적인 사랑이라는 이름의 폭력 앞에 더섭이 으스러졌고, 나는 그 거대한 운명의 소용돌이 속에서 한 마리 꺾인 날개의 새처럼 그저 무력하게 그의 품에서 숨을 헐떡일 수밖에 없었다. 그의 피 묻은 손이 내 얇은 저고리의 옷고름을 난폭하게 찢어밟기는 찢어질 듯한 소리가 텅 빈 방안을 기괴하게 울렸고, 바깥에서 몰아치는 매서운 겨울바람 소리는 마치 내가 스스로 불러들인 이 끔찍하고도 매혹적인 괴물의 포효처럼 끊임없이 내 귓가를 맴돌며 이 길고도 지독한 운명의 밤이 결코 쉽게 끝나지 않을 것임을 잔인하게 예고하고 있었다. 창호지 틈새로 스며드는 창백한 달빛만이 바닥에 낭자한 붉은 핏자국과 산산이 부서진 보따리의 잔해를 차갑게 비추는 가운데 나는 뜨거운 눈물을 흘리며 나를 부서뜨릴 듯이 안고 있는 이 짐승 같은 사내의 넓은 등에 서서히 덜덜 떨리는 두 팔을 감싸 안았다. 그것은 결코 굴복이나 체념이 아니라 내가 피땀 흘려 살려낸 이 지독한 사내의 목숨줄이 이제는 역으로 나의 숨통을 쥐고 흔드는 완벽한 족쇄가 되어버렸다는 끔찍한 현실을 뼛속 깊이 인정하는 나만의 처절하고도 슬픈 의식이자 맹세였다. 피비린내와 거친 숨소리, 그리고 지독하게 타오르는 애증이 엉겨붙은 그 밤, 나는 영원히 받을 수 없는 휴서를 가슴 깊은 곳에 불태워버린 채 나를 올가맨 새로운 지옥의 군주에게 오롯이 나를 던져 넣으며 다가올 파국의 아침을 향해 눈을 감았다. 밤새도록 천지를 뒤흔들며 미친 듯이 울부짖던 폭풍우가 언제 그랬냐는 듯 거짓말처럼 잦아들고 산산조각이 난 채 처참하게 뜯겨나간 문틀 너머로 어느덧 눈이 시리도록 푸르른 새벽의 여명이 조심스레 스며들어오고 있었다. 방안을 가득 채웠던 짙은 피비린내와 숨막히는 사양 냄새, 그리고 두 남녀의 얽히고 설킨 거친 숨소리와 절망적인 비명은 차가운 아침 공기에 씻겨 내려가듯 서서히 흩어지고 오직 깊고 무거운 고요만이 내려앉았다. 뼈마디가 모조리 부서진 듯한 극심한 통증과 피로 속에서 무거운 눈꺼풀을 힘겹게 밀어올린 나는 내 가녀린 허리를 부서질 듯 꽉 끌어안은 채 짐승처럼 새우잠을 자고 있는 거대한 사내의 품속에 완벽하게 갇혀 있다는 사실을 깨달았다. 간밤의 그 끔찍했던 광기와 파괴적인 집착은 온데간데 없이 내 어깨에 얼굴을 묻고 고르게 숨을 내쉬는 그의 모습은 마치 길고 긴 악몽에서 깨어나 마침내 안식처를 찾은 상처 입은 어린 짐승처럼 묘하게 평온하고도 무방비해 보였다. 나는 조심스레 손을 뻗어 그의 이마에 흩어진 헝클어진 머리카락을 쓸어 넘겼고, 손끝에 닿는 그의 체온은 지난 수년간 내가 만져왔던 그 얼음장 같던 시체 온도와는 확연히 다른 벅차오를 만큼 뜨겁고도 생생한 사람의 온기 그 자체였다. 문득 내 손등에 닿은 그의 거친 손바닥에서 지난밤 은장도를 맨손으로 쥐어 터져버린 끔찍한 상처가 붉은 딱지로 엉겨붙어 있는 것을 발견한 순간 내 가슴 한구석이 날카로운 바늘에 찔린 듯 시큰하게 저려오는 것을 피할 수 없었다. 나의 미세한 움직임에 깊은 잠에 빠져있던 사내의 짙은 속눈썹이 파르르 떨리더니 이내 천천히 들어 올려졌고, 아직 수마가 덜 가신 몽롱하고도 나른한 칠흑 같은 눈동자가 오롯이
내 얼굴을 향해 고정되었다. 밤새 이리도 고단하게 시달리고도 벌써 눈을 뜬 것이오. 나의 부인. 잠겨서 한층 더 낮고 묵직해진 그의 쉰 목소리가 귓가를 간지럽히며 방 안의 정적을 깼고, 그는 나를 아는 팔에 더욱 힘을 주며 자신의 넓은 가슴 쪽으로 나를 바짝 끌어당겼다. 나는 그의 갑작스러운 다정함에 당황하여 시선을 피하려 했으나 그는 커다란 손으로 내 뺨을 부드럽게 감싸주며 어젯밤에 그 서늘하고도 무자비했던 맹수의 얼굴과는 전혀 다른 지독하리만치 애틋하고도 깊은 연정이 뚝뚝 묻어나는 시선으로 나를 얼검했다. 저를 영원히 이 지옥 같은 방에 가두어 놀이개로 삼으실 작정이라면 차라리 지금 제 숨통을 끊어주십시오. 저는 당신의 그 알 수 없는 변덕과 폭력을 더 이상 견뎌낼 재간이 없습니다. 나는 애써 흔들리는 마음을 다잡으며 차갑게 나를 세운 목소리로 쏘아붙였지만 내 목소리는 이미 걷잡을 수 없이 떨리고 있었고 눈가에는 억울함과 회한이 뒤섞인 뜨거운 눈물이 속절없이 차오르고 있었다. 사내는 나의 날 선원망에도 화를 내기는커녕 오히려 깊은 한숨을 내쉬더니 손을 뻗어 내 눈가에 맺힌 눈물을 거친 엄지손가락으로 조심스럽고도 다정하게 닦아내며 억눌린 감정이 가득 담긴 진중한 목소리로 천천히 입을 열기 시작했다. 그대를 속이고 모질게 대했던 내 모든 죄업은 죽어 마땅하나. 만약 내가 조금이라도 그대에게 마음을 주고 다정한 지압이 노릇을 했다면 숙부와 그 잔혹한 무리들이 그대를 가장 먼저 볼모로 잡아 갈기갈기 찢어 죽였을 것이오. 사내의 입에서 흘러나온 그 충격적인 고백은 마치 차가운 겨울 바다에 던져진 불덩이처럼 내 가슴속 깊은 곳을 격렬하게 뒤흔들었고 나는 숨을 헐떡이며 두 눈을 커다랗게 뜬 채 그의 진실된 얼굴을 경악 어린 시선으로 바라보았다. 그대의 약초에 맹독을 타려 호시탐탐 기회를 노리던 그 독사 같은 눈동자들 속에서 그대를 지킬 수 있는 유일한 방법은 내가 그대를 벌레보다 못하게 여기며 철저히 무관심한 척 위장하여 그들의 시선을 내게로만 돌리는 것뿐이었소. 그의 절절한 해명을 듣는 순간 지난 시간 동안 내가 감내해야 했던 그 끔찍한 모욕과 육체적인 고통들이 파노라마처럼 스쳐 지나감과 동시에 그 모진 핍박 속에서도 교묘하게 치명적인 위험만은 비껴나가게 만들었던 알 수 없던 우연들이 거대한 퍼즐 조각처럼 완벽하게 맞추어지기 시작했다. 그렇다면 그 모든 냉대와 멸시가 진정 저를 살리기 위한 당신만의 지독한 방패였단 말씀이십니까? 어찌하여 제게 단 한마디 귀띔조차 해주지 않으시고 저 홀로 그 피눈물 나는 지옥을 걷게 만드셨단 말입니까? 원망과 안도감이 뒤엉킨 나의 오열 섞인 절규의 사내는 짐승처럼 일그러진 얼굴로 고통스러운 신음을 흘리며 나를 더욱 세게 끌어안았고 그의 뜨거운 눈물이 내 얇은 저고리 어깨깃을 적시며 속절없이 흘러내렸다. 내 다리가 썩어가고 모든 이들이 나를 죽은 고기 취급할 때 피투성이가 된 맨발로 절벽을 기어올라 나를 이승으로 끌어당긴 것은 오직 그대의 그 지독한 살기와 억척스러운 생명력뿐이었소. 그는 내 정수리에 깊게 입을 맞추며 마치 기도문을 외우듯 간절하고도 떨리는 목소리로 속삭였다. 그대가 나를 살리려 발버둥 칠수록 나는 그대의 그 붉은 피와 눈물에 지독하게 중독되어 갔고 가문을 되찾고 복수를 완성하겠다는 내 오래된 야망조차 결국은 그대를 온전히 내 곁에 살아 숨쉬게 하기 위한 핑계로 변해버렸다는 것을 내 어찌 감히 입 밖으로 꺼낼 수 있었겠소. 그것은 천하를 호령할 기세를 지닌 거대한 맹수가 오직 한 여인 앞에서 자신의 모든 갑옷을 벗어던지고 피 흘리는 맨살을 드러내는 가장 처절하고도 완벽한 사랑의 항복 선언과도 같았다. 당신은 참으로 이기적이고도 잔인한 사내입니다. 저의 의지는 한치도 묻지 않은 채
당신의 그 무거운 목숨과 업보를 제 여린 어깨 위에 일방적으로 얹어놓으려 하시니 말입니다. 나는 그의 넓은 가슴에 얼굴을 묻고 흐느끼며 원망스러운 듯 주먹을 쥐어 그의 단단한 등을 콩콩 내리쳤지만 내 주먹에는 이미 그를 밀어내려는 의지 따위는 흔적조차 남아있지 않았다. 그래, 나는 하늘이 내린 천하의 몹쓸 놈이자 그대의 피를 빨아먹고 살아난 괴물이니 그대가 원한다면 평생 내 곁에서 나의 모든 권력과 재산을 쥐고 흔들며 내 숨통을 조여 그 죗값을 톡톡히 치르게 해주시오. 사내는 옅은 미소를 지으며 나의 작고 상처투성이인 두 손을 모아 자신의 뜨거운 입술에 번갈아 입을 맞추었고 그 경건한 입맞춤은 내가 그토록 갈망했던 그 어떤 자유의 증서보다도 훨씬 무겁고 강렬한 구속의 맹세로 내 영혼의 깊숙이 각인되었다. 방구석에 팽개쳐졌던 나의 초라한 보따리와 은장도는 이제 더 이상 내게 도망칠 도구가 아니라 지난날의 시련을 증명하는 훈장처럼 바닥에 고요히 뒹굴고 있었고 나는 비로소 그토록 집착했던 휴서라는 종이 조각에 대한 미련을 마치 아침 안개처럼 허공으로 미련 없이 흩어버렸다. 내가 짐승의 구렁텅이에서 피땀으로 살려낸 이 사내는 더 이상 나를 억압하는 족쇄가 아니라 내가 온전히 다스리고 길들인 나의 가장 완벽한 피조물이자 세상 그 무엇보다 단단한 방패가 되어 내 곁을 지키고 있었다. 우리는 산산조각 난방 안에서 부서진 문틈으로 쏟아지는 찬란한 아침, 햇살을 온몸으로 받으며 오랫동안 서로의 체온을 탐했고 지난 3년간의 끔찍했던 악몽과 오해는 그들의 뜨거운 숨결 속에서 거짓말처럼 흔적도 없이 사그라져 내렸다. 날이 완전히 밝아오자 저택 밖은 무장한 사병들의 군화 소리와 죄인들을 압송하는 거친 수레바퀴 소리로 부산스럽게 요동치기 시작했고 나는 새롭게 단장한 최고급 비단옷을 입고 당당하게 온전한 두 발로 선 지아비의 옆에 나란히 서서 안채마루로 위풍당당하게 나섰다. 어젯밤까지만 해도 나를 짐승처럼 짓밟고 조롱하던 친정 숙부와 시어머니는 오랏줄에 꽁꽁 묶인 채 피투성이가 되어 마당 한가운데에 비참하게 꿇어앉아 있었고 그들의 얼굴에는 죽음에 대한 극심한 공포와 자신들의 탐욕이 불러온 파멸에 대한 절망만이 흉측하게 일그러져 있었다. 저 역도들을 당장 변방의 가장 험한 노역장으로 유배 보내고 그 재산을 모조리 몰수하여 굶주린 백성들에게 나누어 주어라. 단 한 놈이라도 가문의 이름을 입에 올리는 자는 그 자리에서 목을 베어 들개들의 먹이로 던져줄 것이다. 사내에 서느라고도 무자비한 판결이 마당을 쩌렁쩌렁하게 울리자 그간 숙부의 권세에 기대어 나를 핍박하던 하인들과 식솔들은 사시나무 떨듯 바닥에 머리를 찌으며 경악과 공포에 질려 연신 살려달라고 애원하기 바빴다. 나는 그 아수라장 속에서 지아비의 거칠지만 따뜻한 손을 굳게 맞잡은 채 발밑에서 짐승처럼 오열하며 끌려가는 악인들의 최후를 서늘하고도 무심한 눈동자로 내려다보며 마침내 내게 더 씌워졌던 억울한 누명과 고통에 사슬이 완벽하게 끊어지는 통쾌한 인과응보의 순간을 만끽했다. 가문의 썩은 뿌리는 모두 뽑혀나갔고 저택을 뒤덮고 있던 음울한 죽음의 그림자는 찬란한 태양빛 아래 모조리 타들어갔으며 이제 이 거대한 가문의 안주인이자 절대적인 권력의 중심에는 다름 아닌 빚에 팔려왔던 천덕꾸러기인 내가 당당하게 자리하고 있었다. 그 후로 몇 번의 혹독한 겨울이 지나고 다시 따스한 봄바람이 불어오는 계절이 몇 차례 반복되는 동안 피비린내와 썩은 내가 진동하던 저주의 공간이었던 저택은 온전히 새롭고도 경이로운 활기로 가득 찬 생명의 요람으로 완벽하게 탈바꿈하였다. 지아비는 가문의 막대한 재산을 풀어 헐벗고 굶주린 병자들을 구휼하는 거대한 의원을 저택 앞마당에 세웠고 나는 화려한 비단옷 대신 정갈한 무명치마를 두른 채 험산을 오르며
익혔던 의술과 약초 지식을 죽어가는 가난한 백성들의 목숨을 살려내는데 온 정성을 쏟아부었다. 한때 귀신이 씌었다며 사람들의 발길이 끊겼던 이 산골짜기. 마을은 이제 천하의 명예인 안주인과 자애롭고 위엄 있는 영감마님이 베푸는 끝없는 은덕을 칭송하는 백성들의 발걸음으로 문전성시를 이루는 평화롭고도 따뜻한 낙원으로 변모하였다. 바쁘게 환자들을 돌보고 난 늦은 오후 붉게 물드는 석양을 등지고 약재를 말리는 마당을 거닐고 있을 때면 그래 묵직하고도 일정한 발걸음 소리와 함께 거대한 산 같은 지아비가 다가와 내 등 뒤를 든든하게 감싸 안곤 했다. 아직도 내 다리를 고쳐준 대가로 휴서를 받아내 도망치지 못한 것이 억울하시오. 나의 아름다운 명예시여. 그가 내 귓가에 장난스럽게 입김을 불어넣으며 짓궂게 속삭일 때마다 나는 웃음을 터뜨리며 그가 딛고 선 단단한 두 다리와 넓은 가슴을 애정어린 손길로 쓸어내렸다. 휴서 따위가 무엇 필요하겠습니까? 저는 천하를 호령하는 맹수의 목줄을 단단히 틀어쥐고 제 발밑에 무릎 꿇린 가장 권력 있는 여인인데 도망치는 것은 짐승의 주인이 할 짓이 아니지요. 나의 당돌하고도 거침없는 대답에 사내는 호탕하게 웃음을 터뜨리며 나를 번쩍 안아 올렸고 우리는 붉은 노을이 내려앉는 고즈넉한 기와지붕 아래서 서로의 이마를 맞대고 세상 그 어떤 권력과 재물보다도 값진 깊고 평온한 행복을 온몸으로 누렸다. 시궁창보다 더럽고 지독한 억울함 속에서 피어난 우리의 인연은 피와 눈물 그리고 죽음의 문턱을 넘나드는 처절한 사투를 통해 벼려진 만큼 그 어떤 평범한 부부의 연보다도 질기고도 견고한 무쇠처럼 단단해져 있었다. 험난했던 과거의 고통은 남을 살리는 자비로운 의술로 승화되었고 서로를 향한 지독했던 원망과 집착은 세상을 널리 이롭게 하는 거대한 사랑의 불꽃으로 타오르며 이 첩첩산 중에 마을을 환하게 비추는 영원한 전설로 뿌리내렸다.